계셔봐요. 당신의 가슴 양쪽이 저리게 조금은 아파올 때까지 숨을 더 뱉어봐요. 당신의 안에 남은 게 없다고 느껴질 때까지 숨이 벅차 올라도 괜찮아요. 아무도 그때 탓하진 않아. 가끔은 실수해도 돼. 누구든 그랬으니까 괜찮다. 그림을 조금 깊게 킬 수밖에 없었어요. 이제 많이 괴롭혔었지. 집 가는 길 놀이터마다 미끄럼틀이나 전체에 욕 적혀있거나 신발장이 바뀌었었는데 신발이 없어져 있어서 맨발로 누군가의 한숨 그 무거운 숨을 내가 어떻게 헤아릴 수가 있을까요. 당신의 한숨 그 깊이 나오라 그래서 나갔는데 아무도 없고 생일 파티한다고 막 오라 그랬는데 아무도 없고 깊이 숨을 쉬어봐요.